폐섬유증, 특발성 폐섬유증, IPF, 간질성 폐질환. 폐섬유 시소탕이 기존 항섬유화제와 달리 부작용 없이 오히려 건강하게 도와드립니다. 피르페니돈과 닌텐다닙의 부작용에 대해서 약사공론 2023년 1월 9일자에 기재된 기사 내용입니다. 피르페니돈, 오심 36.0%, 피부 발진 30%, 상기도 감염 27%, 설사 26%, 피로 26%, 복통 24%, 두통 22%, 식욕 감소 21%, 소화불량 19%, 어지러움 18%, 구토 13%, 위식도 역류질환 11%, 부비동염 11% 등이 발생할 수 있습니다. 이상 반응은 보통 복용 초기 3에서 6개월에 발생하며 대부분 경도에서 중등도에 해당합니다. 오심과 식욕 감소의 경우 식후에 복용하도록 복약 안내함으로써 증상을 감소시킬 수 있습니다. 광과민증이 매우 흔하게 발생할 수 있습니다. 따라서 피르페니돈 투여 기간 동안 의복을 통해 햇빛 노출을 최소화하고 자외선 차단제를 사용하도록 복약 안내하는 것이 필요합니다. 졸음, 어지러움, 피로 등의 증상이 나타날 수 있으므로 자동차 운전 등 위험을 수반하는 기계 조작을 하지 않도록 주의해야 합니다. 닌텐다닙, 설사 62%, 오심 24%, 복통 15%, 간 수치 상승 14%, 구토 12%, 식욕 감소 11% 등이 발생할 수 있으며 대부분 경도에서 중정도에 해당합니다. 설사가 가장 주요한 이상 반응이며 주로 복용 초기 3개월에 발생합니다. 설사가 발생할 경우 일시적으로 약물을 중단하거나 용량을 감량할 수 있습니다. 또한 수분 공급, 지사제 등의 조치를 통해 증상을 완화시킵니다. 심근경색 발생률이 증가할 수 있는 것으로 보고되어 심혈관 질환이 있는 환자는 주의가 필요합니다. VEGF 수용체 억제 작용으로 인해 출혈 또는 위장관계 천공 위험이 증가할 수 있으므로 항응고제 치료 중인 경우 주의가 필요합니다. 피르페니돈과 닌텐다닙 부작용에 대해서 구체적으로 정리가 잘 되어 있습니다. 항섬유화제의 피르페니돈과 티로신 키나제 저해제의 닌텐다닙은 많은 부작용에도 불구하고 섬유화 진행 속도 25에서 50% 지연을 목표로 합니다. 폐섬유 시소탕은 섬유화 진행 속도 지연뿐만 아니라 최종적으로 섬유화 진행 멈춤을 목표로 합니다. 더구나 폐섬유 시소탕은 기존 항섬유자와 달리 부작용 없이 오히려 더 건강해질 수 있도록 도와드립니다. 즉 폐섬유 시소탕은 한 팩 복용하실 때마다 섬유화 진행 속도 지연뿐만 아니라 더 건강해지시기에 더 많이, 더 자주 복용하실 수 있도록 좋은 다다익선입니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.